鄉親啊，台北燈節閉幕囉。昨下晡佇西門町舉辦踩街嘉年華，雖然落雨，也是有真濟熱情的民眾到場支持。其中，東京迪士尼的火車上受矚目。穿透明服滿，徛佇迪士尼火車頂，高水米奇、米妮、布魯托、達菲熊，毋驚風雨，對鬧熱的音樂佇跳舞。附近大樓2樓到5樓的落地窗，攏有真濟人佇看鬧熱，甚至有人中晝就去佔位啊。就還是一樣很嗨，風雨無阻，很值得，看到迪士尼好 happy 啊！仝款是大型的布紅仔，台北市高人氣的吉祥物熊讚，特別打扮參加遊行。他還沒有穿雨衣哦，非常勇敢。真的太勇敢了。昨暝雖然講有落雨，不過現場依然真鬧熱。迷幻的煙霧搭配燈光，台北燈節的主燈百變珠寶，佇雨中閃閃爍爍，為2019台北燈節做一個完美的結束。